快去小路要唱开场，开场要唱啥名堂？有份人家本姓唐，独养儿子叫唐郎。唐郎这个小后生，预备结婚讨妻房，清贫娘子来做媒，配上一位好姑娘。这位姑娘是啥人？就是前村方侄娘。方侄娘连夜织布帽，为了要做新娘娘，多做个几件新衣裳。方家事体我来表，唐家父老唱一唱，黄桃结了已该出，亲戚朋友来相帮，枝枝结网把鱼捉，蜜蜂采花就来酿，蚕宝宝吐丝织绸缎，杨家家么裁裁剪剪做衣裳，西瓜虫做账房，皮笔虫么打扫新房蛮清爽，厨房师傅张浪做，油烟虫么小菜烧得蛮灵光。一切来个准备在事前，唐郎迎亲来到方家庄，八只葛帽抬轿子，轿子里坐个方侄娘，两只蚊子，四只夜壶子，六只金铃子，组织个乐队吹得蛮闹猛，上家母女相帮搬嫁妆。用火龙张灯前头走，擦边虫么噼里啪啦放炮仗，一路之上来得快，前面已到唐家庄，轿子来到庄门口，五凤杨辣子搭马王，三个流氓要来敲竹杠，幸亏得硬壳虫娘舅走过来，吓得流氓勿敢响一响。轿子来到厅浪向，三妹子搀出新娘娘，红头苍蝇做礼人，磕头虫道喜要领赏，曲球溜过梅花桌，蝴蝶陪伴十洞房，厅浪向客人吃喜酒，香烟虫么里里外外招待忙。油葫芦相帮洒老酒，大小昆虫吃得蛮闹猛，小蛇吃得来翻跟斗，臭虫只肚皮吃得梆梆硬，老白蛇吃得来跑勿动，残疾么吃醉老酒打相打，蜈蚣伯伯只面孔吃来血血红，小蝈蝈么叽里呱啦闹心房，今朝洞房花烛夜，倒开你们新娘娘个肚皮蛮蛮棒，只要满足要生养，养一只么又白又胖个小螳螂。搿两声叫螳螂做亲，阿是啊？那么有交关个昆虫呢，现在看勿到了。那么有种昆虫嘛，大家蛮熟悉的。那么搿两声勿算数哦，开开场，哎，有得唱了，哎。为啥么？既然让我开场嘛，总归要唱到家，唱好了勿算数哦。搿只箱子里还有一眼物事，糖、甜的，勿是必要买个，勿买买也可以的。